ఈ వీడియోలో బాడీని హైడ్రేటెడ్గా మైండ్ని రిఫ్రెష్గా ఉంచే 5 న్యాచురల్ హెల్తీ డ్రింక్ రెసిపీస్ని తెలుసుకుందాం. 5th డ్రింక్ ఈజ్ మై మోస్ట్ ఫేవరెట్ వన్ విచ్ ఈజ్ ఆల్సో గుడ్ ఫర్ హెల్త్. నమస్కారం, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ నేచర్ ఇస్ న్యాచురల్ దేవేందర్. ఫస్ట్ డ్రింక్ వాటర్ మిలన్ జ్యూస్. ఇంగ్రీడియంట్స్ 2 cups chopped watermelons, 1 carrot, 2 small sized chopped amlas, 4 తులసి లీవ్స్, 2 or 3 tablespoons హనీ. ఈ ఇంగ్రీడియంట్స్ అన్నీ ఒకదాని తర్వాత ఒకటి మిక్సీ జార్లో వేసి బ్లెండ్ చేయాలి. బ్లెండ్ చేసిన తర్వాత సర్వ్ చేసుకున్నట్లయితే వాటర్ మిలన్ జ్యూస్ రెడీ. ఈ డ్రింక్ని ఆఫ్టర్నూన్ లేదా ఈవినింగ్ టైంలో త్రాగడం బెటర్. బాడీని హైడ్రేటెడ్గా ఉంచుతుంది, ఇమ్యూనిటీని బూస్ట్ చేస్తుంది, విటమిన్ సి కూడా బాడీకి లభిస్తుంది. సెకండ్ రెసిపీ మజ్జిగ. ఇంగ్రీడియంట్స్ 2 cups కర్డ్, 10 to 12 మెంతి లీవ్స్, జీలకర్ర పౌడర్ ½ tablespoon, పెప్పర్ పౌడర్ చిటికెడు, 1 cup వాటర్. ఈ ఇంగ్రీడియంట్స్ అన్నీ ఒకదాని తర్వాత ఒకటి మిక్సీ జార్లో వేసుకొని బ్లెండ్ చేసుకొని సర్వ్ చేసుకుంటే మజ్జిగ రెడీ. ఈ డ్రింక్ని కూడా ఆఫ్టర్నూన్ లేదా ఈవినింగ్ టైంలో తీసుకోవడం బెటర్. ఈ డ్రింక్ తీసుకోవడం వల్ల బాడీ కూల్గా ఉంటుంది, ఇమ్యూనిటీ బూస్ట్ అవుతుంది, మైండ్ రిఫ్రెష్గా ఉంటుంది. థర్డ్ రెసిపీ ఆంపానా. ఇంగ్రీడియంట్స్ 10 to 12 మెంతి లీవ్స్, 6 dates వితౌట్ సీడ్స్, 1 tablespoon జీరా పౌడర్, 3 to 4 tablespoon లెమన్ జ్యూస్, ½ tablespoon రాక్ సాల్ట్, 2 cups వాటర్. లెమన్కి బదులు ఒక మీడియం సైజ్డ్ మామిడి పండు కూడా తీసుకోవచ్చు. ఇంగ్రీడియంట్స్ అన్నీ ఒకదాని తర్వాత ఒకటి మిక్సీ జార్లో వేసి బ్లెండ్ చేసుకోవాలి. డ్రింక్ తీసుకోవడం వల్ల బాడీ హైడ్రేటెడ్గా ఉంటుంది, డైజెషన్ని ఇంప్రూవ్ చేస్తుంది, డయాబెటీస్ రాకుండా కాపాడుతుంది. ఫోర్త్ రెసిపీ లెమన్ జ్యూస్. 3 to 4 లెమన్స్, చిన్నవి 2 pieces ఆఫ్ లెమన్ తోలు, జింజర్ చిన్న చిన్న ముక్కలు 4, రాక్ సాల్ట్ ½ tablespoon, 2 మెంతి లీవ్స్, కోకోనట్ 5 to 6 pieces. కోకోనట్కున్నటువంటి బ్రౌన్ లేయర్ రిమూవ్ చేయాలి. 12 dates లేదా 3 tablespoon షుగర్. ఈ ఇంగ్రీడియంట్స్ అన్నీ ఒకదాని తర్వాత ఒకటేసి బ్లెండ్ చేసుకోవాలి. ఈ బ్లెండ్ చేసిన దానికి వాటర్ యాడ్ చేసుకొని మళ్ళీ 2 minutes బ్లెండ్ చేయాలి. నౌ అవర్ ఫోర్త్ రెసిపీ ఈస్ రెడీ. ఈ డ్రింక్ తీసుకోవడం వల్ల డైజెషన్ ఇంప్రూవ్ అవుతుంది, హైడ్రేటెడ్గా ఉంటుంది, అలాగే ఇమ్యూనిటీని కూడా బూస్ట్ చేస్తుంది. ఫైనల్ వన్, 5th వన్. దిస్ ఈజ్ మై మోస్ట్ ఫేవరెట్ వన్, రోస్ మజ్జిగ. ఇంగ్రీడియంట్స్ 1 cup కర్డ్, 10 dates ఆర్ 3 tablespoon షుగర్, ఇలాచీ పౌడర్ 1 tablespoon, రోజ్ పెటల్స్ 15 to 20, వాటర్ 1 cup అండ్ 2 మెంతి లీవ్స్. ఈ ఇంగ్రీడియంట్స్ అన్నీ ఒకదాని తర్వాత ఒకటి మిక్సీ జార్లో వేసి బ్లెండ్ చేసుకోవాలి. నౌ ద రెసిపీ ఈస్ రెడీ టు టేస్ట్. ఈ డ్రింక్ తీసుకోవడం వల్ల డైజెషన్, బోన్ హెల్త్ ఇంప్రూవ్ అవుతుంది, స్టమక్ ప్రాబ్లమ్స్ని ప్రివెంట్ చేస్తుంది, అలాగే ఇమ్యూనిటీని బూస్ట్ చేస్తుంది. ఇది ఇవాళటి ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఇలాంటి మరిన్ని అప్డేట్స్ కోసం వెంటనే నేచర్ ఇస్ న్యాచురల్ దేవేందర్ ఛానల్కి సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ని కనుక యాక్టివేట్ చేసుకున్నట్లయితే నేను పెట్టిన ప్రతి ఒక్క వీడియో కూడా మీకు నోటిఫికేషన్లో వస్తుంది. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.